맹문동 꽃으로 유명한 상주시 화북면 상호 소나무숲에 맹문동이 4년 만에 보랏빛 꽃을 가득 피워서 사진작가와 관광객 등 하루 수백 명이 이곳을 찾고 있습니다. 맹문동 군락지는 만제곱미터 3,500평 규모로 푸른 소나무숲과 보랏빛 꽃이 어우러져 장관을 연출하고 있는데요. 상주 화북면 사무소는 2016년 이후 꽃이 피지 않자 경주 황성공원 등 전국 맹문동 군락지를 찾아 벤치마킹하고 포기 나눠 이식하기 등 다양한 노력 끝에 꽃 피우기에 성공했습니다. 데스크 간추린 뉴스였습니다.